ค่ะ ครับ สวัสดีครับ เขาซากันว่า อันนี้คือมาดาม มาดามอุ้ม มาดามอุ้ม ฉายา ฉายา เดี๋ยวสิเปลี่ยนฉายาแล้ว เนี่ย เป็นฉายาอะไรครับ ยังบ่รู้ อันนี้มาดามอุ้มนะเอฟซีนะ งวดที่แล้วเป็นยังไงครับผม ต้องถามงวดที่แล้วก่อน เพราะว่าเราไม่ได้มา งวดที่แล้วก็ถ้าได้แจ่วนำเพิ่นอยู่ ตัวไหนครับเจ๊ นะ ได้ 64 นำเพิ่นนั่นล่ะ โอ้ งวดที่แล้วกันนะ เป็น บ่ได้แจ่ว ความฝันเหรอครับ หรือว่ายังไง งวดที่แล้วบ่ได้นำเขาเจ้า ความฝันเจ้าของบ่เข้าดอก งวดที่แล้วบ่ฝัน บ่แม่นหยัง งวดที่แล้วน่ะบ่ฝัน ครับ บ่ฝันเลยงวดที่แล้ว งวดนี้ได้ยินข่าวว่าผีทางใดก็มาบอก อันนั้น มา อันไปตกปลา ลงไปตกปลา บัดนี้เพิ่นก็เลยอันน่ะ ไปพ้อพ่อใหญ่ผู้หนึ่ง ลาวนั่งอยู่ ลาวตกปลาอยู่ ลาวก็เลยนั่งคุยกันนะ คุยกัน ลาวก็เลยเว้าสู่ฟัง ลาวว่าอันน่ะ มีอันน่ะ สิว่าผีก็ว่าผีเนาะ เพิ่นว่าไปบอกในความฝันเพิ่น ผีตามไปบอก ไปบอกเพิ่นอยู่บ้าน เพิ่นว่า บัดนี้งวดที่แล้วเพิ่นถืก บัดนี้งวดนี้เพิ่นก็เลยว่า อันน่ะ เพิ่นมาบอกอีกว่าซั่น เพิ่นว่าให้ซื้อเอาเด้อ เพิ่นว่าจั่งซี้เลยเด้ อันน่ะ 70 บ่ได้มีอิหยังมากมาย ว่า 70 92 แล้วก็ 86 ที่ลาวบอกน่ะ มีส่ำนั้นพร้อม มาฮอดบอกเลขโลด เออ ก็พากันนั่งคุยกัน ลาวก็เลยบอกว่า อันผี อันมาเข้าฝันว่าซั่น เพิ่นมาบอกเลขอีกแล้วว่าซั่น ผีพาย ทางใดล่ะ เฮาก็บ่รู้ว่าผีหยัง แต่ว่าลาวว่าอันน่ะ อยู่สระน้ำ ก็สิเป็น อยู่สระน้ำ มีผีพายเนาะ เพิ่นว่ามาเข้าฝันว่าซั่น เพิ่นก็มาฮอดเพิ่นก็บอกเลย เพิ่นว่ามาบอกเลขเลยว่าซั่น พ่อใหญ่นั่นลาวบอก อันน่ะ เพิ่นมาบอกเนาะ เพิ่นก็เลย เจ้าของก็เลยเขียนมา ก็เลยมาอันนี้ไว้ บัดนี้อันน่ะ งวดที่แล้วน่ะเพิ่นถืก งวดที่แล้วเพิ่นถืก ก็สูตรนี้เพิ่นเนาะ พอไปมื้อก่อนนั่นก็ไปพ้อลาวอีก พ่อใหญ่นั่นลาวก็เลยว่าอันน่ะ เพิ่นมาบอกนั่นล่ะ เพิ่นไปบอกเจ้านั่นล่ะว่าซั่น ครับ ก็เอาไปเสี่ยงเบิ่งเด้อ เพิ่นว่าบัดหาถืก เพิ่นว่า ผู้หญิงผู้ชายครับ ผู้ชาย ผู้ชายลาวไปตกปลา พ่อใหญ่น่ะ แต่ว่าผีนี่ผู้หญิง โอ้ ผีนี่บ่ได้ถามเพิ่นว่าผีผู้หญิงหรือผู้ชาย โอ้ แต่ว่าลาวว่าเป็นผีลาวว่า เป็นผีมาเข้าฝันน่ะ เพิ่นบอกว่า อันซื้อเอาเด้อ เพิ่นว่าคันจะถืกอีก เพิ่นว่าจั่งซี้ อัน ลาวก็เลยถามมันว่า ตัวใดล่ะ เพิ่นว่า 70 เพิ่นว่า 92 แล้วก็ 89 89 89 หรือว่า 86 กันละ ตีใส่กัน กลับใส่กันเอา คันแม่นข้อยก็สิ 62 62 92 กลับหัวด้วยเนาะ มันต้องกลับหัวเด้ ผีพายมาบอกนะเอฟซีนะ มี มีทุกผีเลย กดบัดนี้ย้ำเนี่ย ตัวใดก่อน ผีพายมาบอก ผีพายมาบอก 92 เขาตามมาบอกถึงบ้านเลยใช่ไหม แม่น โอ้ เพราะว่ามันเป็นเสื้อ ครับ ตัวใดก็เนี่ย เดี๋ยว มีตัวไหนบ้างครับผม ผีพายมาบอกเนี่ยครับ ผีพายมาบอก ก็ที่เพิ่นบอกนะ 70 70 70 92 92 68 68 กลับหัวนำเนาะ แม่น ข้อยก็เลยกลับหัว เขาบอกว่าถ้าอยากถูกอีกให้ซื้อเอาในนี้ แม่น แสดงว่างวดก่อนนี่ 64 นี่ก็ผีพายเหมือนเดิมใช่ไหมครับ เขาให้มางวดหนึ่งแล้วใช่ไหม โอ้ 64 น่ะ บ่ คนละ อ๋อ 64 มาแต่ไส 64 ข้อยถืกนำเอื้อยข้อย 64 โอ้ แม่นบ่ แม่น มาตามถืกอยู่ ถืกเลขได้ แล้วฝันบ่ ของเจ๊น้อมลาวฝัน เออ ลาวฝันว่าจั่งใดคือได้ 64 หมายฝัน ลาวฝันว่าอันน่ะ เต่ามาบอกคักๆ นี่แหล้ว เต่ามาบอก เออ 64 น่ะ อันน่ะ เอื้อยอันน่ะ ที่พูดมางวดนั้นน่ะ เออ สิทางอุบลน่ะแม่นบ่ แม่น เพิ่นว่าฝันว่าเต่ามาอ้าปาก อันเต่าย่างข้ามทาง เพิ่นเลยไปอุ้มเอา เพิ่นว่า อุ้มเอาแล้วเต่าตัวนั้นอ้วนอ้วนลาวว่า อ้วนแล้วจั่งใด อันน่ะ ว่าเต่านี่คืออ้วนแท้ บ่ปล่อยไปได้ลาวว่า ลาวจับเอา จับลูบๆ คลำๆ เต่าละอ้าปากออกว่าซั่น อ้าปากออก เลขออกมาอัน 94 แล้วก็สามตัวนำหลังหั่นน่ะ 246 264 ก็เลยได้ ก็เลยพากันได้ งวดนี้ลาวฝันไปผู้นั้นน่ะ งวดนี้ทันได้ฝันลาวว่า แต่ว่าก็ทันได้โทรถามอีกอยู่แต่พุ่นแล้ว แล้วว่าเดี๋ยว ถามให้เด้อ โทรถามเบิ่ง เดี๋ยวสิถามเราให้ เออ เพราะว่า แล้วผีพายนี่คนเดียวกันไหม ที่ คนละหม่อง คนละที่ โอ้ ผีพายนี่อยู่นี่ ผีพายอยู่ตรงนี้ เออ ผีพายนี่อยู่นี่ แล้วงวดที่แล้วผีพายเข้าไหมครับผม ผีพายเข้า 46 โอ้ ผีพายก็เข้าเหมือนกัน เราถือ 46 ผีพาย แล้วตัวเดียวพร้อม แต่ผีพายเข้า 46 ใส่เบอร์โทรได้ไหม เผื่อ FC โทรหา ว่างไหมครับ ใส่ก็ได้จ้ะ ครับผม หา FC เขาสิโทรถามได้บัดนี้เด้ 08 คนบัดนี้ อิหยังก็ 083 083 256 256 6724 หาโทรถามมาทางช่องมาบ่ทัน เป็นพี่สาวทางอุบลที่เพิ่นอันดีไพ่มามื้อนั้นเลยเนาะ เออ ถ้าฝันแม่นอีหลี เออ สี่งวดติดเอาได้หนึ่ง เท่าไหร่นะ สี่งวดติดเอาได้หนึ่ง สี่งวดแล้ว ป๊าด ยามใดสิดีไพ่มาอีกบัดนี้ งวดแรกเราได้ตัวใด งวดแรกนะ จำบ่ได้ว่าเราได้ตัวใด แต่ว่าเราได้สองตัวงวดแรก ฝันว่าปู่มาบอก เออ แม่น ฝันว่าพ่อเรา เออ มาบอก ฝันว่าปู่อันนี้พ่อมาบอกงวดแรก บัดนี้งวดที่สองเพิ่นอันน่ะ ฝันเห็นรถไพ่นั่นล่ะ ได้แบกรถ บ่แม่น บ่แม่น อันนั้นงวดที่สามได้แบกรถน่ะ เออ แบกรถนะงวดที่สาม งวดที่สองก็ฝันเห็นรถเจ๊ไพ่ เพิ่นว่าเพิ่นพากันไปเฮ็ดหยังดอก เพิ่นเว้าให้ฟังเนาะ เฮาก็จำบ่ได้ แต่ว่ามันออกกับ 56 ทะเบียนรถอะ 1256 งวดแรกนั่นแล้วคือ 56 งวดที่สองอะ งวดบ่หันนี่มันออก 65 บ่ ก็ถือมันคือว่ามันออกกลับกันสองงวด เออ 65 กับ 56 กี่งวดติดนะครับ สี่งวดติด แล้วมางวดที่สี่วางกันเลขกันนะ 46 46 เต่าน่ะ สี่งวดติดแล้ว เพิ่นว่าที่เพิ่นเว้าไว้ เพิ่นว่าเพิ่นสิไปอัน เพิ่นบนไว้ 10 งวด บนไว้ 10 งวด โอ้ สิไปหาพญาเต่าอยู่ เออ สิไปหาพญาเต่า อยู่ภูงัว ภูงัว ภูงัวอยู่ที่ไหนครับ บึงกาฬ ภูงัว พญาเต่าอยู่ที่นั่นเหรอครับ แม่น มีพญาเต่าอยู่หั่น เพิ่นบนไว้ เพิ่นบนไว้ 10 งวด แต่ตอนนี้นะได้สี่งวดแล้ว โอ้ บนไว้ 10 งวด สิได้ ได้สี่งวดแล้ว เหลืออีกหก ยังเหลืออีกหก คือสี่งวดเรียงเลยใช่ไหมครับ เรียงเลยสี่งวด แล้วบ่ได้กลับ แล้วเลขแล้วบ่ได้กลับพร้อม ไม่ได้กลับ บ่ได้กลับเลย งวดแรก 5052 เออ เออ นั่นแหละ งวดแรก 5052 งวดที่สอง 356 เออ 365 365 งวดที่สามไป งวดที่สามนะ ที่ยัง 56 56 งวดที่สาม 56 แต่ว่างวดที่สี่นี่ 46 สี่งวดแล้ว สี่งวด ยังเหลืองวด ยังเหลืออีกหกงวด หกงวดพิมพ์รอไว้เด้อพี่น้อง พวกเจ้าอย่าไปไสเด้อ โอ้ พิมพ์รอไว้นะครับ พวกเจ้าห้ามไปทางใดเด็ดขาด ห้ามหนี มาถ่าอยู่นี่ เออ สั่นพวกเจ้าบ่ถืกเด้ สิบอกให้ โอ้ เออ พลาดบ่ได้ พลาด บ่ได้ พลาดบ่ได้เลยเด้ พลาดนี่หลุดเลย แม่น ห้ามพลาดเด้อ หรือว่า บ่ได้กลับยาก ทักหามาดามอุ้มเอานะครับ เออ เอาขอยกให้ดูหน่อยครับ อันนี้ อันน่ะ ที่เพิ่น อันนี้ผีพาย อันนี้คือผีพาย เออ เลขผีพาย โอ้ คนละผีครับผม หลงไปแล้วเนี่ย อันนี้คือเลขอันของผีพายอยู่หนองน้ำไปตกปลาเนาะพี่น้อง แต่ว่าเขาบ่บอกว่าหนองน้ำ งวดที่แล้วเพิ่นได้ 46 โอ้ งวดบ่หันเพิ่นได้ งวดบ่หันเพิ่นได้ 46 งวดนี้เพิ่น อันน่ะ ก็เลยบอกมาไปพ้อเพิ่นมื้อก่อนนี่ เพิ่นนั่งตกปลาอยู่ เพิ่นก็เลยบอก เพิ่นก็เลยบอกมานี่ล่ะ เพิ่นว่าเพิ่นให้มาตัวนี้ว่าซั่น ลองเบิ่ง เพิ่นว่า พากันเสี่ยง เอาไปเสี่ยงเบิ่ง เพิ่นว่า ไปโชคไปหมานนำกัน ไปโชคไปหมานนำกันเด้อพี่น้อง ผู้ใดมักกะจัด บ่มักกะผ่าน เป็นแนวทางเนาะค่ะ เป็นแค่แนวทางจ้า เพิ่นก็เอามาฝากมาต้อน เลขผีพายว่าซั่น ชอบก็จัด ขัดก็ผ่านค่ะ